వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సాయిధన వ్లాగ్స్ ఆర్ట్ అండ్ క్రాఫ్ట్స్. ఎలా ఉన్నారంతా? నేనైతే చాలా బాగున్నానండి. ఈరోజు మన వీడియోలో ఒక మంచి స్నాక్ ఐటమ్ అయితే తయారు చేసుకుందామండి. ఈ రెసిపీకి మనకి ముందుగా కావాల్సింది మిల్ మేకర్ అండి. దీన్ని మనం హాట్ వాటర్లో మనం వేసుకోవాలి, మన క్వాంటిటీ తగ్గట్టు కూడా. నేను ఇక్కడైతే 2 ప్యాకెట్లు అనేవి తీసుకున్నాను. నెక్స్ట్ హాట్ వాటర్లో వేసి ఒక స్పూన్తో కలియబెట్టేసి నెక్స్ట్ దానిపైన మనం మూత పెట్టేసి ఒక 5 మినిట్స్ ఉంచాము అంటే కనుక చక్కగా వాటర్ని తీసుకొని మంచిగా ఉబ్బుతాయి అన్నమాట. సో అలా ఉబ్బిన తర్వాత మనం ఏం చేయాలనేది ఒక 5 మినిట్స్ అయిపోయిన తర్వాత మన మీల్ మేకర్ అనేది ఇలా రెడీ అయిపోయిందండి. ఇప్పుడు వీటిని మనం చక్కగా ఒక బౌల్లో తీసుకుందాం. ఇప్పుడు వీటిలోకి ఒక 2 టేబుల్ స్పూన్స్ వరకు మైదాని యాడ్ చేసుకోవాలండి. అండ్ అలానే ఒక 2 స్పూన్స్ వరకు కూడా నేను ఇక్కడ కార్న్ ఫ్లోర్ని, మొక్కజొన్న పిండిని కూడా యాడ్ చేశాను అనమాట. నెక్స్ట్ దీనిలోకి కర్డ్ యాడ్ చేసుకోవాలండి, ఒక 2 స్పూన్స్. అలానే అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్. ఇంకా కారం పౌడర్ కూడా యాడ్ చేసుకోవాలండి, ఇది పచ్చి కారం అంటారు కదా అది. అలానే ధనియా జీరా పౌడర్ కూడా యాడ్ చేసుకోవాలి. ఇంకా తగినంత సాల్ట్ కూడా యాడ్ చేసుకొని మంచిగా మిక్స్ చేసేసి ఒక 5 మినిట్స్ పాటు పక్కన పెట్టేసేయాలండి. మ్యారినేషన్ అనేది మంచిగా అయితే కనుక టేస్ట్ అనేది బాగుంటుంది అనమాట. అండ్ అలానే స్మూత్గా కూడా వస్తాయండి బాల్స్ అనేవి. సో అందుకని 5 మినిట్స్ పక్కన పెట్టేసిన తర్వాత ఇప్పుడు ఒక ప్యాన్ తీసుకొని దానిలో ఆయిల్ అనేది హీట్ చేసుకోవాలండి. ఇప్పుడు దీనిలో మనం ఏవైతే బాల్స్ తయారు చేసుకున్నామో వాటిని వేసేసేయాలి. ఇలా వేసేసి మనం చక్కగా డీప్ ఫ్రై చేసుకోవాలండి. ఫ్రై చేసే అప్పుడప్పుడు కూడా లో ఫ్లేమ్లో చేసుకున్నామంటే కనుక లోపల వరకు ఉడుకుతుందండి, మాడిపోకుండా. లేదు హై ఫ్లేమ్లో పెట్టి చేసాము అంటే మాడిపోద్ది, ప్లస్ లోపల అనేది ఉడకదు సమంగా. సో అందుకని లో ఫ్లేమ్లో పెట్టుకొని మనం డీప్ ఫ్రై చేసుకున్నామంటే కనుక అవి సాఫ్ట్గా వస్తాయి, ప్లస్ కుకింగ్ ప్రాసెస్ కూడా మంచిగా ఉంటుంది అన్నమాట. చూసారు కదా, ఇలా మంచిగా ఫ్రై చేసుకోవాలి. ఇవి చక్కగా ఫ్రై అయిపోయాయండి. ఇప్పుడు మనం తీసేసుకుందాం. సేమ్ ఇలానే మనం తయారు చేసుకున్న అన్ని బాల్స్ కూడా ఫ్రై చేసేసుకోవాలండి. ఇలా ఫ్రై చేసుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్ ఏదనేది చూసేద్దాం. ఇప్పుడు మనం వేరొక కళాయి పెట్టుకోవాలండి. ఇలా కళాయి పెట్టుకొని మనం ఇప్పుడు ముందుగా ఆయిల్ అనేది యాడ్ చేసుకోవాలి. ఏంటంటే ఇప్పుడు మనం తయారు చేసుకున్న బాల్స్ ఏవైతే ఉన్నాయో వాటికి తాలింపు వేయాలన్నమాట. సో అందుకోసమని ముందుగా మనం ఇక్కడ ఆయిల్ అనేది యాడ్ చేసాము. మనం ఇప్పుడు ఈ కళాయిలోకి సన్నగా తరిగి పెట్టుకున్న అల్లం ఇంకా వెల్లుల్లి కూడా యాడ్ చేసుకొని మంచిగా ఫ్రై చేసుకోవాలండి. అరోమా అనేది వస్తుంది పైకి, సో స్మెల్ అనేది తెలుస్తుంది. అంతవరకు కూడా మనం చక్కగా ఫ్రై చేసుకున్న తర్వాత నెక్స్ట్ దీనిలోకి మనం సన్నగా తరిగి పెట్టుకున్న పచ్చిమిర్చి ఇంకా అలానే ఉల్లిపాయలు చూసారు కదండి, ఇలా పెద్ద పెద్ద ముక్కలు కట్ చేసుకుంటే బాగుంటుంది అనమాట. సో అలా కట్ చేసి పెట్టుకున్న ఆనియన్స్ ఇంకా క్యాప్సికమ్ కూడా యాడ్ చేసి మంచిగా ఫ్రై చేసుకోవాలండి. ఈ ఆనియన్స్ ఇంకా క్యాప్సికమ్ కొంచెం మగ్గాక మనం కొంచెం సాల్ట్ అనేది యాడ్ చేసుకోవాలి. అలానే కారం కూడా యాడ్ చేసుకోవాలండి. సాల్ట్ కారం అనేవి బాల్స్లో ఆల్రెడీ యాడ్ చేసుకున్నాం, సో సరిపడా మీరు టేస్ట్ చూసుకొని యాడ్ చేసుకోండి. అండ్ అలానే సోయా సాస్ ఇంకా ఒక 4 టీ స్పూన్స్ వరకు కూడా నేను టమాటో సాస్ అనేది యాడ్ చేశానండి. సో మీ దగ్గర వెనిగర్ ఉంటే కనుక వెనిగర్ కూడా యాడ్ చేసుకోండి, 1 స్పూన్ వరకు. సో స్కిప్ చేసినా నో ప్రాబ్లం, బాగానే ఉంటుందండి టేస్ట్ అయితే మాత్రం. సో ఇవన్నీ కూడా మంచిగా మిక్స్ చేసుకున్న తర్వాత ఇక్కడ 1 స్పూన్ కార్న్ ఫ్లోర్ అనేది తీసుకొని వాటర్లో కలిపి మిక్స్ చేసిన తర్వాత మనం ఇందులో యాడ్ చేసుకోవాలండి, ఎందుకంటే గ్రేవీ కోసం అనమాట. ఇప్పుడు మనం ఈ గ్రేవీలోకి ముందుగా తయారు చేసి పెట్టుకున్న బాల్స్ని కూడా యాడ్ చేసుకోవాలండి. ఇప్పుడు ఇవన్నీ కూడా మంచిగా కలిసేంత వరకు మిక్స్ చేసుకోవాలి. అండ్ అలానే ఇలా మిక్స్ చేసుకున్న తర్వాత మీకు కన్సిస్టెన్సీ సరిపోయింది అనుకుంటే ఓకే, సరిపోలేదు అనుకుంటే కనుక కొంచెం కార్న్ ఫ్లోర్ అనేది కలిపేసుకోండి.
నెక్స్ట్ ఇప్పుడు చక్కగా మూత పెట్టేసేయాలండి. కాసేపు మనం ఉడకనిద్దాం. ఒక 2 మినిట్స్ ఉడికితే సరిపోద్దండి. అండ్ అలానే ఫైనల్గా కొత్తిమీర కూడా చల్లేసుకొని ఒకసారి కలిపేసాము అంటే కనుక మన సూపర్ ఎమ్మీ మీల్ మేకర్తో తయారు చేసుకున్న ఈవినింగ్ స్నాక్ అనేది ఇలా రెడీ అయిపోద్దండి. మనం ప్లేట్లో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది అనమాట. టేస్ట్ మాత్రం తగ్గేదేలే అన్నట్టు ఉంటుందండి. చాలా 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 బాగుంటుంది. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా తప్పకుండా ట్రై చేయండి. ఎలా వచ్చింది రెసిపీ అనేది నాకు కామెంట్ చేయడం అస్సలు మర్చిపోద్దు. వీడియో నచ్చితే ఒక లైక్ చేయండి. అలానే మీ ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.